아 잠깐만요 혹시 모릅니다 됐다 가요 날씨도 너무 좋네요 그쵸? 야야야야 대박 야왔지 야왔지 옆에 이제 오는 거 아니야? 웬일이야 대박 너무 잘 어울려요 생각보다 빨리 들켰네요 그러게요 이 코스는 포기해야겠어요 그냥 다시 차로 가요 꼭 걸어보고 싶었다면서요 사람들 다 알아보잖아요 보라고 하죠 뭐 우리가 피할 이유 없잖아요 가요 가요 하나의 그림자 눈 감으면 잡힐 듯 아련한 행복이 아직 저기 있는데 상처입은 상처입은 마음은 너의 꿈마저 그늘을 들이워도 기억해줘 아프도록 살아 감사합니다.